హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు సాత్వికాస్ వెజ్ కుకింగ్. ఈరోజు లాలీపాప్స్, జింజర్ లాలీపాప్స్ అండి. ఇవి చూడడానికి ఎంత బాగున్నాయో చూడండి. ఇవి దగ్గు కానీ జలుబు కానీ అయినప్పుడు ఇవి యూజ్ చేస్తే తొందరగా తగ్గిపోతాయండి. చిన్నపిల్లలు మామూలుగా జింజర్ తిన్నారు కదా, ఈ విధంగా చేసేసుకోండి. ఫస్ట్ ఒక 100 గ్రామ్స్ జింజర్ తీసుకోవాలి. పైన పొట్టు తీసి ఈ విధంగా కట్ చేసేసుకోవాలి. అల్లం అనేది ఈ విధంగా కట్ చేసుకొని మిక్సీ జార్లో వేసేసుకోవాలి. దీంట్లో కొన్ని మిరియాలు, ఒక 4 లవంగాలు వేసుకొని మిక్సీ పట్టేసుకోవాలి. ఈ విధంగా పట్టేసుకొని ఇది వడకట్టుకోవాలండి. ఒక ఇలా వీడియోలో చూపిస్తున్నట్టుగా దీంట్లో వేసేసుకొని స్పూన్తో ఇలా నొక్కితే దాంట్లో ఉన్న రసం అంతా బయటకు వచ్చేస్తుంది. మీరు కావాలంటే ఒక చిన్న క్లాత్ తీసేసుకొని కూడా చేసేసుకోవచ్చు. అది సైడ్లో పెట్టేసుకోండి. ఇప్పుడు స్టవ్ పైన ఒక ప్యాన్ పెట్టేసుకొని ఒక స్పూన్ నెయ్యి వేసేసుకొని దీనికి బెల్లం మనకి ఎంత టేస్ట్కి తగ్గట్టు అంత వేసుకోవాలి. నేను 100 గ్రామ్స్ బెల్లం తీసుకున్నానండి. దాంట్లో ఇప్పుడు జింజర్ రసం తీసాం కదండి, అది కూడా వేసేసుకొని స్పూన్తో కలుపుతూ ఉండాలండి, లేదంటే అడుగంటుతుంది. ఈ విధంగా కలుపుతూ చేసేసుకోవాలి. ఇప్పుడు కొంచెం చిటికెడు సాల్టు, చిటికెడు కారం, కొంచెం కారం కొంచెం సాల్ట్ అండి వేసేసుకొని చూడండి ఈ విధంగా అయ్యేటట్టు చూసుకోండి. ఇప్పుడు మీకు కావాలంటే వాటర్లో ఇలా వేసుకొని చెక్ చేసుకోండి. ఇలా ముద్దలాగొస్తే సరిపోతుంది. లాలీపాప్ అనేది పర్ఫెక్ట్గా అవుతుంది. ఇప్పుడు ఒక చిన్న కవర్ తీసుకొని దానిపైన నెయ్యి అప్లై చేసేసుకొని మన దగ్గర టూత్ పిన్ కానీ ఐస్ క్రీమ్ స్టిక్ కానీ పెట్టేసుకొని దానిపైన చిన్న స్పూన్తో ఈ విధంగా పోసేసుకోండి. చిన్న చిన్న వేసేసుకోవాలండి, స్ప్రెడ్ అవుతాయి అవి కొంచెము. ఒక 5 to 10 మినిట్స్ అయితే ఈ విధంగా అవుతున్నాయండి. చూడండి ఈజీగా వచ్చేస్తున్నాయి. అన్నీ ఇలా రిమూవ్ చేసేసుకోండి కవర్కి. వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి. మీరు కూడా తప్పకుండా ట్రై చేసేసుకోండి. సబ్స్క్రైబ్ ప్లీజ్.